আসসালামু আলাইকুম viewers, welcome to my channel N Kitchen Studio। আজকে আমি ঘরো 1 কাপ ময়দা দিয়া পাস্তা বানাইয়া নিমু। তো আমি এখানো নিছি 1 কাপ ময়দা, আর অ্যাড করমু 1/3 টিস্পুন সল্ট। ভালা করি মিক্স করিয়া নিমু। এখন অ্যাড করমু নরমাল গরম পানি। পারফেক্ট একটা do বানাইয়া নিমু। ডোটা খুব বেশি সফট অইতো না, আবার হার্ড অইতো না, পারফেক্ট অইতো। পাতলা করি একটা রুটি বেলিয়া নিমু। দরকার রুটির থিকনেসটা দেখউক্কা, যেলা আমরা রুটি খাই, হলো সেম থিকনেস। এখন আমি একটা রুলার দিয়া মেজার করিয়া কাটিয়া নিমু, যাতে সবটি পিস সমান অয়, প্রত্যেকটা পিস স্কোয়ার অইতো এবং সমান অইতো। এখন আমি পাস্তা বানাইয়া নিরাম, দেখউক্কা। শেপটা আমি কিলা দিরাম দেখাইরাম আপনারে। সবগুলা পাস্তার শেপ দেওয়া শেষ। এখন আমি বয়েল করিয়া নিমু। ফার্স্টে একটা প্যান বইয়া নিছি কুকারো, আর পানি দিছি, দিমু 1 টেবিল স্পুন রান্নার রেগুলার তেল। তেল দিলে পাস্তা একটার সাথে আরেকটা লাগতো নায়, ঝরঝরে থাকবো। পানিত ববল উঠি গেছে, এখন আমি সব পাস্তা দিলাইরাম। পাস্তা বয়েল অই গেছে। এখন আমি কুকার থাকি লামাইয়া একটা ক্যালেন্ডার ডালিয়া পানি ঝরাইয়া নিমু। কুকারে একটা প্যান বইয়া নিছি, দিমু তেল 3 টেবিল স্পুন, দিমু অনিয়ন, এখন অ্যাড করমু 3 টেবিল স্পুন কারট। কারটটা আমি ছোটো ছোটো করি কাটিয়া নিছি। এখন অ্যাড করমু স্পাইস, 1/3 টিস্পুন নিছি turmeric powder, 1 teaspoon নিছি coriander powder, half teaspoon নিছি কারি পাউডার। কারি পাউডারটা দিলে পাস্তার মাঝে সুন্দর একটা ফ্লেভার অয়। এখন অ্যাড করমু গ্রিন চিলি। আর এই পাস্তাটা একটু স্পাইসি অইলে ভালা লাগে। এখন অ্যাড করমু দুইটা এগ। এখন অ্যাড করমু পাস্তা। দেখো, খুব সুন্দর ঝরঝরে অইছে। পাস্তা বয়েলের সময় একটু তেল দিয়ে করছিলাম, এর লাগি পাস্তাটা ঝরঝরে অইছে। এখন অ্যাড করমু 2 table spoon tomato sauce. এখন দিমু 2 table spoon fresh coriander. Pasta ready অই গেছে, এখন আমি কুকার অফ করি লইরাম। দেখো, খুব সুন্দর পাস্তা অইছে। পাস্তার লুকটা দেখো কিরকম, খুবই নাইস অইছে, দেখতে এরকম সুন্দর, খাইতেও খুবই মজার। অবশ্যই বাসায় ট্রাই করবা। হোমমেড পাস্তার টেস্টটাও অন্যরকম। তো আমার ভিডিও যদি ভালা লাগিয়া থাকে, তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।